हरे कृष्णा कृष्ण कृष्ण हरे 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 राम राम हरे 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 कृष्णा कृष्ण कृष्ण हरे राम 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 हरे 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 कृष्ण अंडी अंदरिकी సో 18 రోజులలో భగవద్గీతను అవగాహనం చేసుకోవడము అనేటువంటి ఈ కార్యక్రమంలో ఈరోజు మనము 13వ రోజులో ఉన్నాము. ఈ 13వ రోజు భగవద్గీత యథాతథములోని 13వ అధ్యాయమైనటువంటి క్షేత్రజ్ఞ విభాగ యోగము అనేటువంటి అధ్యాయాన్ని చూడబోతున్నాము. సో ముందుగా ప్రార్థన. హరే కృష్ణ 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 హరే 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 రామ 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 హరే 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 కృష్ణ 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 హరే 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 రామ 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 హరే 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 కృష్ణ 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 హరే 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 రామ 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 హరే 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 కృష్ణ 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 హరే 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 రామ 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 హరే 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 కృష్ణ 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 హరే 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 రామ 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 హరే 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 కృష్ణ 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 హరే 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 రామ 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 హరే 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 కృష్ణ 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 హరే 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 రామ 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 హరే హరే. సో ఈరోజు 13వ రోజు 13వ అధ్యాయమైనటువంటి క్షేత్రజ్ఞ విభాగ యోగమును చూస్తున్నాము. హరే కృష్ణ మాతాజీ. హరే కృష్ణ ప్రభుజీ. ఓకే, ప్రేయర్. హరే కృష్ణ మాతాజీ. ఒక్క నిమిషం ప్రభుజీ. స్క్రీన్ రావట్లేదు ప్రభుజీ. రావలేదా మాతాజీ? స్క్రీన్ రావలేదు ప్రభుజీ. హరే కృష్ణ మాతాజీ. ఇప్పుడు వచ్చింది ప్రభుజీ. చెప్పండి. హరే కృష్ణ. హరే కృష్ణ. శ్రీ గురు ప్రణామము. ఓం అజ్ఞాన తిమిరాంధస్య జ్ఞానాంజన శలాకయ చక్షురున్మీలితం యేన తస్మై శ్రీ గురవే నమః. శ్రీ రూప ప్రణామము. శ్రీ చైతన్య మనోభీష్టం స్థాపితం యేన భూతలే స్వయం రూపః కదా మహ్యం దదాతి స్వపదాంతికం. శ్రీల ప్రభుపాద ప్రణతి. నమః ఓం విష్ణుపాదాయ కృష్ణ ప్రేష్టాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామినితి నామినే. నమస్తే సారస్వతీ దేవే గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్య దేశతారిణే. మంగళాచరణము. వందేహం శ్రీ గురో శ్రీయుత పదకమలం శ్రీ గురూన్ వైష్ణవాంశ్చ శ్రీరూపం సాగ్రజాతం సహగణ రఘునాథాన్వితం తం సజీవం సాద్వైతం సావధూతం పరిజన సహితం కృష్ణ చైతన్య దేవం శ్రీ రాధా కృష్ణ పాదాన్ సహగణ లలిత శ్రీ విశాఖాన్వితాంశ్చ. శ్రీకృష్ణ ప్రణామము. హే కృష్ణ కరుణా సింధో దీనబంధో జగత్పతే గోపేశ గోపికా కాంత రాధాకాంత నమోస్తుతే. శ్రీ రాధా ప్రణామం. తప్త కాంచన గౌరాంగి రాధే బృందావనేశ్వరి వృషభానుసుతే దేవి ప్రణమామి హరిప్రియే. శ్రీ వైష్ణవ ప్రణామం. వాంఛా కల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః.
పంచతత్వ మంత్రం. జయ శ్రీ కృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధర శ్రీవాసాది గౌర భక్త బృంద. మహామంత్రము. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే, హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే, హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. జయ రాధా మాధవ కుంజ బిహారీ, జయ రాధా మాధవ కుంజ బిహారీ, జయ గోపీ జన వల్లభ గిరివరధారీ, జయ యశోదనందన వ్రజ జన రంజన, జయ యమున తీరా వనచారి, యమున తీరా వనచారి, జయ రాధా మాధవ కుంజ బిహారీ. హరే కృష్ణ ప్రభుజీ. ప్రభుజీ మీరు మ్యూట్ లో ఉన్నారు. హరే కృష్ణ మాతాజీ, ధన్యవాదాలు. హరే కృష్ణ. ధన్యవాదాలు. హరే కృష్ణ అండి అందరికి. సో మనము ఈరోజు చూసేటువంటి క్షేత్రజ్ఞ విభాగ యోగమును చూడడానికి ముందుగా నిన్న చెప్పుకున్నటువంటి భక్తి యోగంలో ఒకసారి సంక్షిప్తంగా దాని యొక్క సారాంశాన్ని చూసినట్లయితే, ఆ 12వ అధ్యాయమైనటువంటి భక్తి యోగము. సో ఆ భక్తి యోగంలో పరమాత్ముని సుగుణ అంటే పరమాత్ముని యొక్క సగుణ నిర్గుణ రూపములలో దేనిని ఆరాధింపవలెనని అర్జునుడు ప్రశ్నించడం జరిగింది. అంటే పరమాత్ముని సాకార విధానము నిరాకార విధానములలో ఏ రూపంలో అంటే దేనిని ఆరాధించవలెననేటువంటిది అర్జునుడికి కలిగినటువంటి సందేహము. దాన్ని ఆయన అడగడం జరిగింది. దానికి సమాధానంగా కృష్ణ భగవానులు వారు చెప్తారు, రెండును భగవానుని చేరు మార్గాలే అయినా ఈ సగుణ సాకార ఉపాసనమే భక్తులకు అనువైన మార్గము అని ఆ భగవంతుడు చెప్పడం జరిగింది. ఆ తర్వాత ఆయన జ్ఞాని అయిన తన భక్తుల యొక్క లక్షణాలను గురించి కూడా వివరించడం జరిగింది నిన్నటి అధ్యాయంలో. భగవంతుని ఎడల అత్యంత ప్రేమను కలిగి ఉండడము భక్తి అనబడుతుంది అని ఆయన చెప్తున్నారు. ఇక ఉత్తమ భక్తుడు ఇంద్రియ నిగ్రహము, సమభావన, సర్వభూత హితాభిలాషిగా ఉండాలి అని ఆయన చెప్పాడు. ఏ ప్రాణిని ద్వేషింపక అన్ని జీవుల పట్ల మైత్రి కరుణ కలిగి ఉండాలి అని ఆయన తెలియచేయడం జరిగింది. అదేవిధంగా అహంకార మమకారాలను విడిచిపెట్టాలి అని, ఓర్పు సంతుష్టిత అలాగే నిశ్చల చిత్తమును కలిగి ఉండాలి అని చెప్పడం జరిగింది. ఇక శుచి, శ్రద్ధ, కార్యదక్షతను కలిగి ఉండాలి అని, మనోబుద్ధులను భగవంతునికి అర్పించాలి అని, భక్తి యోగము అనేటువంటి ఈ అమృత మార్గమును అనుసరించేవారు ఖచ్చితంగా ఆ భగవంతుని యొక్క పరంధామాన్ని చేరుకుంటారు అని ఆయన చెప్పడం జరిగింది. అదేవిధంగా ఎవరైతే ఆ అన్ని లక్షణాలను కలిగి ఉంటారో అటువంటి భక్తులు ఆయనకి అత్యంత ప్రియమైనటువంటి వారు అని కూడా ఆయన వివరించడం జరిగింది. హరే కృష్ణ. హరే కృష్ణ మాతాజీ. ప్రభు, హరే కృష్ణ ప్రభు. స్క్రీన్ కనిపిస్తుంది కదా? వస్తుంది ప్రభు, ఇంకా రాలేదు.
ప్రభు వచ్చిందా వస్తుందా ఇంకా? ఇంకా వస్తుంది, నాకైతే ఇంకా రాలేదు ప్రభు. ఒక్క నిమిషం. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే, హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే, హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే, హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే, హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే, హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే, హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. హరే వచ్చింది ప్రభు. ప్రభు వచ్చింది కదా? వచ్చేది. సో ఈ 13వ అధ్యాయమైనటువంటి క్షేత్రజ్ఞ విభాగ యోగము, దాన్నే ప్రకృతి, పురుషుడు, చైతన్యము అని కూడా పిలుస్తాము. సో ఈ ప్రకృతి, పురుషుడు, చైతన్యము అనేటువంటి ఈ అధ్యాయంలో మొదటి శ్లోకాన్ని అర్జునుడు తనకి కలిగినటువంటి ఇక్కడ కొన్ని విషయాలను తెలుసుకోవాలనేటువంటి జిజ్ఞాసతో ఆయన ఈ ప్రశ్నలు అడగడం జరుగుతుంది. సో అది అర్జున ఉవాచ ప్రకృతిం పురుషం చైవ క్షేత్రం క్షేత్రజ్ఞమేవ చ ఏతద్ వేదితుమిచ్ఛామి జ్ఞానం జ్ఞేయం చ కేశవ. సో అర్జునుడు ఈ విధంగా పలుకుతున్నాడు, ఓ కృష్ణ, ప్రకృతి మరియు పురుషుడు అంటే ఎంజాయర్, ఆనందించేవాడు గురించి, క్షేత్రము మరియు క్షేత్రము తెలిసినవాడు అంటే క్షేత్రజ్ఞుడు గురించి, జ్ఞానము మరియు జ్ఞాన విషయములు గురించి నేను తెలుసుకోవాలి అనుకుంటున్నాను అని అర్జునుడు కృష్ణ భగవానుల వారితో అడగడం జరిగింది. ఇక్కడ దానికి సమాధానంగా కృష్ణ భగవానుల వారు చెప్తున్నారు, ఇదం శరీరం కౌంతేయ క్షేత్రమిద్యభిధీయతే ఏతద్యో వేత్తి తం రాహు క్షేత్రజ్ఞ ఇతి తద్విదః. సో శ్రీకృష్ణ భగవానుల వారు ఈ విధంగా పలికారు, ఓ కుంతి కుమారుడా, దేహమును క్షేత్రమని అంటారు మరియు దేహము తెలిసిన వాడిని క్షేత్రజ్ఞుడు అని అంటారు అని ఆయన ఆ అర్జునుడు అడిగినటువంటి ఆ విషయాలకి సమాధానము చెప్పడం జరిగింది. ఇక్కడ ప్రకృతి, పురుషుడు అంటే ఎంజాయర్, భోక్త, ఆనందించేటువంటి వాడు, క్షేత్రము, క్షేత్రజ్ఞుడు అంటే ఆ క్షేత్రము గురించి తెలిసినటువంటి వాడు, జ్ఞానము, జ్ఞేయము అంటే జ్ఞాన విషయం గురించి అర్జునుడు అడిగి తెలుసుకోవాలనేటువంటి జిజ్ఞాసుడయ్యి ఆ కృష్ణ భగవానుల వారిని ఆ విషయాలు నేను తెలుసుకోవాలి అని అనుకుంటున్నాను అని అర్జునుడు కృష్ణ భగవానుల వారిని అడగడం జరిగింది. సో దానికి కృష్ణ భగవానుల వారు చెప్తున్నారు, ఈ దేహాన్ని క్షేత్రమని, ఆ దేహాన్ని తెలిసినటువంటి వాడిని క్షేత్రజ్ఞుడు అని అంటారు అర్జున అని చెప్తున్నారు. సో సాధారణంగా దేహము ఈ బద్ధజీవుడు యొక్క కర్మక్షేత్రము అని చెప్పడం జరుగుతూ ఉంటుంది. బద్ధజీవుడు సంసారంలో బంధించబడి ఉంటాడు. అతడు ప్రకృతిపై అంటే సాధారణంగా ఈ సంసార జీవనంలో బంధించబడి ఉండి ప్రకృతిపై ఆధిపత్యం చలాయించడానికి ప్రయత్నం చేస్తూ ఉంటుంటారు. కనుక ఈ ప్రకృతిపై ఆధిపత్యము చలాయించడానికి అతడు చేసేటువంటి ఆ ఆధిపత్యం చేసేటువంటి దానిలో అతను తన సామర్థ్యాన్ని బట్టి
అతడు వేరు క్షేత్రాలని అంటే ఈ కర్మక్షేత్రాన్ని అంటే దేహాన్ని అతడు చేసుకున్నటువంటి పూర్వజన్మ కర్మల ప్రకారంగా అతని యొక్క ప్రకృతిపై అతడు అంటే చలాయించేటువంటి ఆధిపత్యం యొక్క సామర్థ్యాన్ని బట్టి ఆ కర్మక్షేత్రము లభిస్తుంది అని చెప్తూ ఉంటుంటారు. సో ఇక్కడ ఆయన అడిగినటువంటి దానికి మొదటగా దేహము, అదేవిధంగా దేహము తెలిసినటువంటి వాడి గురించి కృష్ణ భగవానులు వారు చెప్తున్నారు. సో అర్జునుడు అడిగినటువంటి ఆ ప్రశ్నలు, ఒకటి ప్రకృతి అంటే ఏమిటి, పురుషుడు అంటే ఏమిటి, క్షేత్రం అంటే ఏమిటి, ఆ క్షేత్రజ్ఞుడు అంటే ఏమిటి, జ్ఞానం అంటే ఏమిటి, జ్ఞేయము అంటే ఏమిటి అనేవి ఆయన అడిగినటువంటి ప్రశ్నలు. దానికి కృష్ణ భగవానులు వారు చెప్పేది, ప్రకృతి అంటే ఈ భౌతికమైనటువంటి ప్రకృతి, పురుషుడు అంటే పరమాత్ముడు, క్షేత్రము అంటే ఈ దేహము అని, క్షేత్రజ్ఞుడు అంటే దేహము ఎరిగినవాడు అని, జ్ఞానము అంటే ఇక్కడ క్షేత్రము మరియు క్షేత్రజ్ఞుని గురించి అవగాహనము చేసుకోవడమే జ్ఞానము అని చెప్తున్నారు. అదేవిధంగా జ్ఞేయం అంటే జ్ఞాన విషయం ఏమిటి అంటే ఆ పరమాత్ముడే జ్ఞాన విషయము అని కృష్ణ భగవానుల వారు సమాధానం చెప్తూ ఉన్నారు. సో క్షేత్రజ్ఞం చాపి మాం విద్ధి సర్వక్షేత్రేషు భారత క్షేత్రజ్ఞయో జ్ఞానం యత్తద్ జ్ఞానం మతం మమ. ఓ భరతవంశీయుడా, అన్ని దేహాలలో నేను క్షేత్రజ్ఞుడునని కూడా నీవు తెలుసుకొనవలెను. ఈ శరీరాన్ని మరియు దానిని తెలిసిన వాడిని అని అర్థం చేసుకోవడమే జ్ఞానము. ఇది నా అభిప్రాయము అని కృష్ణ భగవానులు వారు చెప్తున్నారు. సో అన్ని దేహాలలో ఆయన క్షేత్రజ్ఞుడుగా ఉంటున్నాడు అంటే సాధారణంగా ప్రతి దేహంలోనూ ఒక క్షేత్రజ్ఞుడు ఉంటాడు. ఆ క్షేత్రజ్ఞుడు ఆత్మ. అదేవిధంగా అన్ని దేహాలలోనూ ఉండేటువంటి క్షేత్రజ్ఞుడు ఆ పరమాత్ముడు, ఆయన్ని సర్వ క్షేత్రజ్ఞుడుగా తెలుసుకోమని చెప్తున్నాడు. అలాగే ఈ శరీరం గురించి, ఆ శరీరం గురించి అవగాహన చేసుకున్నటువంటి క్షేత్రజ్ఞుడిని అర్థం చేసుకోవడమే జ్ఞానము అని కృష్ణ భగవానుల వారు ఇక్కడ ఆయన తెలియచేస్తూ ఉన్నారు. ఇంకా చెప్తున్నారండి, తత్ క్షేత్రం యచ్చ యాదృక్ష యద్వికారయత చయత్ సచ యో యత్ ప్రభావచ్చ తత్సమాసేన మే శృణు. ఇప్పుడు ఆయన చెప్తున్నాడు, ఈ క్షేత్రము మరియు అది ఏర్పాటు చేయబడు విధానము, దానిలో కలుగు మార్పులు, అది ఎక్కడ నుండి ఉత్పత్తి అయినది, క్షేత్రము తెలిసిన వాడు ఎవరు, అతని ప్రభావాలు ఏమిటో అను విషయాలను వివరిస్తాను విను అర్జున అంటూ ఆ క్షేత్రము, అది ఏర్పాటు చేయబడు విధము, ఆ క్షేత్రంలో కలిగే మార్పులు, క్షేత్రము ఎక్కడి నుండి ఉత్పత్తి అయినది, క్షేత్రము తెలిసిన వాడు ఎవరు, ఆ క్షేత్రాన్ని తెలిసిన వాడి ప్రభావాలు ఏమిటో అను విషయాలను నేను వివరిస్తాను విను అర్జున అంటూ ఆ విషయాలను ఆయన తెలియచేస్తున్నారు. ఋషి బిర్బ ఉదాగీతం చందో బిర్వివిదై పృథక్ బ్రహ్మసూత్ర పదై చైవ హేతు మద్భిర్వినిశ్చితై. క్షేత్రము, క్షేత్రజ్ఞు గురించిన జ్ఞానము వివిధ వేద గ్రంథాలలో పలువురు ఋషులచే వివరించబడినది. ఎన్నో వేద సూత్రాలలో, ప్రత్యేకంగా బ్రహ్మసూత్రాలలో ఇది సహేతుకంగా మరియు హేతుబద్ధంగా వివరించబడినది. సో ఇక్కడ కృష్ణ భగవానుల వారు అర్జునుడు అడిగినటువంటి ఆ 6 ప్రశ్నలకు సమాధానం చెప్తూ ఒక్కొక్క దాని గురించి వివరంగా చెప్తూ, అంటే క్షేత్రము అది ఏర్పాటు చేయబడు విధానము, దానిని తెలిసినవాడు, జ్ఞానము అనేటువంటి అంశాలను వివరిస్తాను అని చెప్తూ
ఇక ఆ క్షేత్రం గురించి ఆయన చెప్తున్నారు. క్షేత్రము, క్షేత్రజ్ఞుని గురించినటువంటి ఆ జ్ఞానము ఇప్పుడు నేను చెప్తున్నదే కాదు, ఇంతకుముందు వేద గ్రంథాలలో కూడా పలువురు ఋషుల చేత వివరించబడినది. అదేవిధంగా ఎన్నో వేద సూత్రాలలో, ముఖ్యంగా బ్రహ్మసూత్రాలలో ఇది సహేతుకంగా మరియు హేతుబద్ధంగా వివరించబడినది. దానిని నేను తెలియచేస్తాను విను అర్జున అంటూ ఆయన ఈ క్షేత్రము మరియు క్షేత్రజ్ఞుల విషయాలను తెలియచేస్తున్నారు. అందులో ఆ క్షేత్రము గురించి ఆయన చెప్తున్నారు. మహాభూతాన్యహంకారో బుద్ధిరవ్యక్తమేవ చ ఇంద్రియాణి దశైకం చ పంచ చేంద్రియ గోచరాః ఇచ్చా ద్వేష సుఖం దుఃఖం సంగాత చేతన ధృతిః ఏతత్ క్షేత్రం సమాసేన సవికారముదాహృతం. సో ఆయన ఇక్కడ క్షేత్రం గురించి తెలియచేస్తున్నారు. పంచ మహాభూతములు, విద్యా అహంకారము, బుద్ధి, అవ్యక్తము, దశ ఇంద్రియములు అంటే 5 జ్ఞానేంద్రియములు, 5 కర్మేంద్రియములు, మనసు మరియు 5 ఇంద్రియ గ్రాహ్య విషయాలు, కోరిక, ద్వేషం, ఆనందం, మొత్తము జీవిత లక్షణాలు మరియు నమ్మకాలు, ఇవన్నీ సంగ్రహముగా క్షేత్రముగాను దాని అంత ప్రక్రియలుగాను భావించబడుతున్నాయి అర్జున అని చెప్పి ఆ క్షేత్రం గురించి, ఆ క్షేత్రము ఏ విధంగా ఏర్పడి ఉన్నది అనేటువంటి అంశాన్ని ఆయన వివరిస్తూ ఉన్నారు. ఇక్కడ ఈ అంటే వాటి గురించినటువంటి జ్ఞానాన్ని ఇక్కడ మనము ఇంతకుముందు చూసినట్లుగా మొదటి 6 అధ్యాయాలను కూడా ఆయన కృష్ణ భగవానుల వారు ఆ దేహము తెలిసినటువంటి వాని గురించి వివరించడం జరిగింది. అంటే భగవంతుడిని అతడు అర్థం చేసుకోగలిగేటువంటి స్థితిని వివరించడం జరిగింది. ఆ తర్వాత మధ్యలో భక్తి విషయాలను వివరించారు. ఈ 13వ అధ్యాయం నుండి ఆయన జ్ఞానాన్ని, జ్ఞాన విషయాలను వివరిస్తూ ఉన్నారు. సో ఇక్కడ ఆ క్షేత్రము ఏర్పడేటువంటి విషయం గురించి చెప్తూ పంచ మహాభూతాలతోనూ విద్యా అహంకారము, బుద్ధి, అవ్యక్తము, దశ ఇంద్రియాలు. సో ఇందులో 5 జ్ఞానేంద్రియాలు, 5 కర్మేంద్రియాలు అని చెప్తున్నాము. అలాగే మనసు, అలాగే ఆ ఇంద్రియ గ్రాహ్య విషయాలు 5 ఏదైతే ఇంద్రియాలు ఉన్నాయో వాటికి సంబంధించినటువంటి ఆ ఇంద్రియ గ్రాహ్య విషయాలు, కోరిక, ద్వేషము, ఆనందము, అలాగే జీవిత లక్షణాలు, నమ్మకము, అలా ఇవన్నీ కలిసి క్షేత్రంగాను దాని యొక్క అంత ప్రక్రియలుగా భావించబడుతున్నాయి అర్జున అని చెప్తూ, సో ఇక్కడ మనము పంచ మహాభూతాలుగా చెప్పబడేటువంటివి భూమి, నీరు, అగ్ని, గాలి మరియు ఆకాశము అనేటువంటి 5 మహాభూతాలు, వాటిని పంచ మహాభూతాలు అని చెప్తాము. అలాగే ఈ ఇంద్రియ విషయాలు అవి మనకి ఏంటి, ఇంద్రియాలు అనేవి చూసినంటే జ్ఞానేంద్రియాలు. సో కళ్ళు, ముక్కు, చెవులు, చర్మము, నాలుక అనేటువంటివి. అలాగే వీటిలో ఇవి జ్ఞానేంద్రియాలు. అలాగే కర్మేంద్రియాలు. ఈ కర్మేంద్రియాల్లో కంఠము, అలాగే లెగ్స్ మన కాళ్ళు, చేతులు, అలాగే అనస్ అనేటువంటిది, అలాగే జెనిటల్స్, ఈ జనేంద్రియాలు. సో ఇవి మనకి కర్మేంద్రియాలుగా చెప్పబడేటువంటి. ఇక ఆ ఇంద్రియ విషయాల గురించి చూసినట్లయితే ఆ ఇంద్రియ విషయాలలో వాసన, రుచి, రూపము, స్పర్శ, శబ్దము అనేటివి ఇంద్రియ విషయాలు. అలాగే సూక్ష్మ అంశాలు మనసు, బుద్ధి మరియు అహంకారము అనేటువంటివి సూక్ష్మ అంశాలు. ఇక ఈ మొత్తము మహత్తత్వము అనేటువంటి మొత్తము 24 మూలకాలతో ఈ క్షేత్రము ఏర్పడుతుంది అని చెప్తున్నారు. పంచ మహాభూతాలు 5, అలాగే జ్ఞానేంద్రియాలు 5, చెవులు, కళ్ళు, నాలుక, చర్మము మరియు ముక్కు అనేటివి. అలాగే కర్మేంద్రియాలు
కంఠము, అలాగే చేతులు, కాళ్ళు, జననాంగాలు మరియు హృదము అనేటువంటి ఈ 5 కలిపి కర్మేంద్రియాలు వర్క్ చేసేటువంటి, పని చేసేటువంటి. అలాగే ఆ ఇంద్రియార్థాలు, ఇంద్రియ విషయాలు అనేవి వాసన, రుచి, రూపము, స్పర్శ, శబ్దము అనేటువంటివి ఇంద్రియ విషయాలు. సో ఇక సూక్ష్మాంశాల్లోకి వచ్చినట్లయితే మనసు, బుద్ధి, అహంకారము, ఇక మహత్తత్వం, ఇవన్నీ కలిపి 24 మూలకాలతో ఈ శరీరము ఏర్పడుతుంది అని మనకి తెలియచేస్తున్నారు. అది ఏర్పడినట్టు క్షేత్రము ఏ విధంగా ఏర్పడింది, ఏ పదార్థాలతో ఏర్పడుతుంది అని చెప్తున్నారు. ఇక క్షేత్రం గురించి వివరించిన తర్వాత కృష్ణ భగవానుల వారు 8 నుండి 12 వరకు ఉండేటువంటి ఈ శ్లోకాలలో ఆయన ముఖ్యంగా జ్ఞానము అనేటువంటి అంశాలు ఏమిటి, ఆ జ్ఞాన విషయాలు ఏమిటి అనేటువంటి దాన్ని ఆయన వివరిస్తున్నారు. ఇక్కడ వినయం, గర్వము లేకపోవుట, అహింస, ఓర్పు, సరళత, మంచి ఆధ్యాత్మిక గురువును ఆశ్రయించుట, పరిశుభ్రత, స్థిరత్వము, ఆత్మ నిగ్రహము, ఇంద్రియ భోగ వస్తువులను త్యజించడము, మిథ్యా అహంకారము లేకపోవడము, జన్మ మృత్యు జరా వ్యాధుల దోషాన్ని గుర్తించగలగడము, నిర్లిప్తత, పిల్లలు, భార్య, ఇల్లు మొదలైన వాటి బంధము నుండి విముక్తి, సుఖ దుఃఖ సందర్భాలలోనూ సమచిత్తమును కలిగి ఉండుట, అలాగే ఆ భగవంతుడు ఎడ నిరంతరమైన విశుద్ధ భక్తి ఉండడము, ఏకాంత ప్రదేశంలో నివసించాలి అని కోరుకోవడము, జన సామాన్యము పట్ల విరక్తి, స్వీయ సాక్షాత్కారము యొక్క ప్రాముఖ్యతను అంగీకరించడము, మరియు పరతత్వపు తాత్విక శోధన, ఇవన్నీ కూడా జ్ఞానము అని ఆ కృష్ణ భగవానుల వారు తెలియచేస్తున్నారు. దీనికి భిన్నమైనది ఏది అయినా అది అజ్ఞానమే అని ఆ కృష్ణ భగవానుల వారు ఇక్కడ ప్రకటిస్తూ ఉన్నారు. సో ఆయన వివరించినటువంటి వాటిలో వినయంగా ఉండడము అనేటువంటిది ఆయన వివరిస్తున్నారు. ఇక్కడ వినయంగా ఉండడము, ప్రతి విషయాలలో కూడా మానవులు వినయాన్ని ప్రదర్శిస్తూ ఉండడము, అలాగే గర్వం లేకపోవడం, ఇతరులకు ఇబ్బందులు కలగకుండా ఉండడము చేయడము, అహింస అనేటువంటి, అంటే ఇక్కడ చంపకపోవడము లేదా దేహాన్ని నాశనం చేయడం అనేటువంటిది అహింసగా తీసుకోబడదు అనుకుంటారు. కానీ అహింస అనేటువంటిది ఏంటంటే ఇతరులకు దుఃఖాన్ని కలిగించకుండా ఉండడము అని అర్థం. అంతేకాని చంపకపోవడం, దేహాన్ని నాశనం చేయడం అనేటువంటిది ఒకటి మాత్రమే కాదు. సో ఇతరులకు దుఃఖాన్ని కలగకుండా చేయడము అని కూడా అర్థం వస్తుంది. అలాగే ఈ జన సామాన్యము అనేటువంటి దాంట్లో మనము తీసుకోవాల్సింది ఏంటంటే ఈ భౌతికమైనటువంటి అజ్ఞానంతో చిక్కుకోబడి ఉంటుంది కనుక అటువంటి వాటికి ఆ దుఃఖాలకు సంబంధించినటువంటి విషయాల నుండి దూరంగా ఉండటము అనేటువంటి దాన్ని కూడా మనం భావించవచ్చు. అలాగే ఒక మంచి ఆధ్యాత్మిక గురువును ఆశ్రయించడం. సో ఎవరైతే గురు శిష్య పరంపర ద్వారా వస్తూ ఉన్నారో అటువంటి గురువుని ఆశ్రయించి నమ్రతతో ఆయన్ని ప్రశ్నలు వేస్తూ ఆ ఆధ్యాత్మిక విషయాలను గురించి తెలుసుకోవడము అనేటువంటిది కూడా చెప్తున్నారు. అలాగే ఇక్కడ సరళత అంటే ఎటువంటి తంత్రాలు లేకుండా, కుళ్ళు కుతంత్రాలు అంటావు కదా, అవి లేకుండా కలిగి అంటే మాట్లాడడము, దాన్ని సరళత అని అంటుంటారు. అలాగే ఓర్పు, ఇతరుల విషయాలలో ఏవైనా జరుగుతున్నట్లయితే వాటిని అంటే మనకు కలిగేటువంటి కష్ట నష్టాలను ఓర్చుకోవడము. అలాగే పరిశుభ్రత. సో సాధారణంగా మనము పరిశుభ్రత అనేటువంటిది 2 రకాలుగా ఉంటుంది. బాహ్య పరిశుభ్రత, అంతర్గతమైనటువంటి పరిశుభ్రత. ఈ బాహ్య పరిశుభ్రత అనేటువంటిది దేహాన్ని శుభ్రపరచుకోవడము, అదేవిధంగా అంతర్గతంగా ఉండేటువంటి పరిశుభ్రత అనేటువంటిది హృదయంలో ఉండేటువంటి అజ్ఞానాన్ని తొలగించుకోవడం, హృదయాన్ని శుద్ధిపరచుకోవడము. సో అంటే సాధారణంగా ఆ భగవంతుని యొక్క నామాలను వినడము, ఆ భగవంతుని నామాలని స్మరించడము ద్వారా అంతర్గతంగా కూడా ఆత్మను శుద్ధి చేసుకోవడము జరుగుతూ ఉంటుంది అని చెప్తుంటారు. ఇక మిథ్యా అహంకారం అంటే నేను
ఈ అనేటువంటి భావనలో ఇంద్రియ విషయాలపైన ఉండేటువంటి విధానాన్ని సాధారణంగా మనము ఏది కాదో దాని గురించి వాస్తవం కానటువంటి దాన్ని వాస్తవం అని అనుకుంటాము. అదే మిథ్యా అహంకారం అని చెప్తాము. అలాగే ఈ జన్మ మృత్యు జరా వ్యాధుల యొక్క విషయాలను తెలుసుకోవడము, నిర్లిప్తత, అలాగే కుటుంబము వారు అనేటువంటి భావనల నుండి, ఆ భవబంధనాల నుండి దూరంగా ఉండడము, సుఖాలు సంతోషాలు అక్కడ సుఖాలు దుఃఖాలులో కలిగినప్పుడు సమానమైనటువంటి భావనను కలిగి ఉండడము, ఆ భగవంతుని ఎడ విశుద్ధ భక్తితో ఉండడము, ఎక్కువగా ఈ జన సామాన్య అంటే అభక్తులుగా ఉండేటువంటి వారితో ఉండి అనవసరమైనటువంటి విషయాల గురించి మాట్లాడుకోకుండా ఏకాంత ప్రదేశంలో ఉండి ఎక్కువగా భగవంతుణ్ణి ధ్యానించడం చేయడము, స్వీయ సాక్షాత్కారమును పొందడము, ఆ ఆత్మ జ్ఞానం గురించి దాని యొక్క ప్రాముఖ్యతను అంగీకరించడము, ఆ ఆధ్యాత్మిక ప్రపంచాలపైన అవగాహనను కలిగి ఉండడము, నమ్మకాన్ని కలిగి ఉండడము. సో ఇవన్నీ కూడా జ్ఞానము అని ఆ కృష్ణ భగవానుల వారు ప్రకటిస్తున్నారు. ఇక్కడ ఆయన చెప్పినటువంటి ఈ అంశాలు తప్ప మరి ఏ విషయాన్ని మనము పొందినా అది అజ్ఞానమే అవుతుంది అని తెలియచేస్తూ ఉన్నారు. ఇంకా ఆయన చెప్తున్నారు, దేనిని తెలుసుకోవడం ద్వారా నీవు అమృతతత్వమును చవి చూస్తావో అట్టి దానిని నేను వివరిస్తాను అని, ఆది లేనిది నాకు ఆధీనమైన బ్రహ్మము ఈ భౌతిక ప్రపంచం యొక్క కార్యకారణములకు అతీతంగా ఉంటుంది అని ఇక్కడ ఆ పరబ్రహ్మము గురించి, బ్రహ్మము గురించి అంటే ఆత్మ పరమాత్ములను గురించి ఆ కృష్ణ భగవానుల వారు ఇక్కడ వివరిస్తున్నారు. అంటే క్షేత్రజ్ఞుడు సర్వత పానిపాదం తత్ సర్వతో శిశిరోముఖం సర్వత శృతి మల్లోకే సర్వమావృత్య తిష్టతి. సో సర్వత్రా ఆయన చేతులు, పాదములు, కన్నులు, శిరస్సులు, ముఖములు మరియు చెవులు ఉన్నాయి. ఈ విధంగా పరమాత్మ జగత్తంతా ఆవరించి ఉంటాడు. అంటే పరమాత్మ ఆ సర్వంతరయామి తత్వాన్ని, ఆయన సర్వము వ్యాపించి ఉన్నాడు అనేటువంటి తత్వాన్ని, ఆ పరమాత్ముని గురించినటువంటి జ్ఞానాన్ని ఇక్కడ తెలియచేస్తున్నారు. సర్వత్రా ఆయన చేతులు, పాదములు, కన్నులు, శిరస్సులు, ముఖాలు మరియు చెవులు వ్యాపించి ఉన్నాయి. అంటే ఈ సృష్టి అంతటా కూడా, ఈ విశ్వమంతా కూడా ఆ భగవంతుడు వ్యాపించి ఉన్నాడు అని. అంటే ఇక్కడ సూర్యుడు ఏ విధంగా అయితే తన యొక్క అపరిమితమైనటువంటి కిరణాలను అన్ని లోకాలలోకి వ్యాపింప చేస్తూ ఉన్నాడో, అదే మాదిరిగా ఆ భగవంతుడు సర్వము వ్యాపించి ఉన్నాడు అని తెలియచేస్తూ ఉన్నారు. ఇంకా చెప్తున్నాడు, సర్వేంద్రియ గుణాభాసం సర్వేంద్రియ వివర్జితం అసక్తం సర్వభృచ్చైవ నిర్గుణం గుణ భోక్తృచ. పరమాత్ముడు అన్ని ఇంద్రియాలకు అసలు మూలము అయినప్పటికీ అతను ఇంద్రియ రహితుడు, అన్నింటినీ సంరక్షించి పోషించేవాడు ఆయన అనాసక్తుడు, ప్రకృతి యొక్క త్రిగుణములకు అతీతుడు, మరియు అదే సమయంలో ప్రకృతి త్రిగుణాలకు ఆయనే ప్రభువు. సో ఆ పరమాత్ముడి యొక్క తత్వాన్ని చెప్తూ ఆయన ఇక్కడ చెప్తున్నాడు. ఆ పరమాత్ముడు, ఆ సర్వ క్షేత్రజ్ఞుడు అయినటువంటి పరమాత్ముడు అన్ని ఇంద్రియాలకు ఆయనే మూల కారణము అయినప్పటికీ ఆయన ఇంద్రియ రహితుడు. అందుకే ఆయన ఇంద్రియ ఆధీశుడు, ఆయన ఋషికేశుడు అని ఆయన్ని మనం సంబోధిస్తూ ఉంటుంటాం. సో ఇంద్రియాలకు అన్నిటికీ కూడా మూల ఆధారము ఆయనే అయినప్పటికీ ఆయన వాటన్నింటికీ కూడా రహితంగా, వాటిపైన అంటే ఆయన వాటి ఆధీనంలో ఉండకుండా ఆయన యొక్క ఆధీనంలో అవన్నీ ఉంటాయి అని చెప్తారు. అన్నింటినీ కూడా రక్షించి పోషించేవాడు అయినప్పటికీ కూడా ఆయన వైరాగ్యాన్ని ప్రదర్శిస్తూ దేనిపైన కూడా ఆయన ఆసక్తిని కలిగి ఉండరు అని చెప్తున్నారు. సో అదే సంపూర్ణ వైరాగ్యాన్ని ప్రదర్శించడము, భగవంతుడి యొక్క లక్షణములు సంపూర్ణ వైరాగ్యం. సో అదేవిధంగా ప్రకృతి యొక్క త్రిగుణాలకు ఆయన అతీతుడు, అదే సమయంలో ఆ ప్రకృతి త్రిగుణాలకి ఆయనే ప్రభువు. అంటే ఆ త్రిగుణాలు ఏవైతే అని చెప్తున్నామో మనము,
సత్వ రజో తమో గుణాల గురించి చెప్తున్నామో ఆ గుణాలన్నీ కూడా ఆయన ఆధీనంలోనే ఉంటాయి. కానీ ఆయన వాటి ఆధీనంలో ఉండడు. అంటే అవి ఆయన ఆధీనంలో, ఆయన యొక్క మార్గదర్శకంలోనే పనిచేస్తాయి. కానీ ఆ త్రిగుణాలు ఆయనని బంధితం చెయ్యవు అని తెలియచేస్తూ ఉన్నారు. ఆ పరమాత్ముడి యొక్క సర్వంతర్యామిత్వాన్ని ఇక్కడ ఆయన మనకి తెలియచేస్తున్నారు. అదేవిధంగా ఆయన చెప్తున్నారు, బహిరంతచ్చ భూతానాం అచరం చరమీవ చ సూక్ష్మత్వాత్ తద విజ్ఞేయం దూరస్థం శాంతికే చ తత్. సో పరమపురుషుడు కదిలే మరియు కదలలేని ప్రతి జీవుని యొక్క బయట లోపల ఉన్నాడు. అతి సూక్ష్మంగా ఉన్నందున అతడు చూడటానికి లేదా తెలుసుకోవడానికి భౌతిక ఇంద్రియాలకు మించినవాడు. సో ఈ భౌతికమైనటువంటి ఇంద్రియ విషయాల ద్వారా, అంటే కళ్ళ ద్వారా కానీ వీటి ద్వారా ఆయన్ని మనం సాధారణంగా చూడలేము. ఎందుకంటే ఆయన సూక్ష్మాతి సూక్ష్మంగా, సూక్ష్మం కంటే అతి సూక్ష్మంగా ఉండడం వల్ల చూడటానికి, తెలుసుకోవడానికి భౌతిక ఇంద్రియాల యొక్క శక్తికి మించినవాడు. కనుకని ఆధ్యాత్మిక విషయాల ద్వారా ఆధ్యాత్మికంగానే ఆ భగవంతుణ్ణి మనం దర్శించుకోవచ్చు అని చెప్పారు. అందుకే మొన్నటి ఏకాదశి ఇది 11వ అధ్యాయమైనటువంటి ఆ అధ్యాయంలో ఆ భగవంతుడి యొక్క విశ్వరూప దర్శనానికి అర్జునుడికి ఆయన ఆ ఆధ్యాత్మికమైనటువంటి చక్షువులను, కళ్ళను ఇవ్వడం జరిగింది. సో కాబట్టి ఆ భగవంతుడి యొక్క తత్వాన్ని దర్శించుకోవడానికి మనకి ఈ భౌతికమైనటువంటి ఇంద్రియాలు సరిపోవు అని చెప్తున్నారు. కాబట్టి ఆధ్యాత్మికత ద్వారానే ఆ భగవంతుణ్ణి, ఆ సర్వ క్షేత్రజ్ఞుణ్ణి మనము అర్థం చేసుకోవచ్చు అని చెప్తున్నారు. ఆయన చాలా దూరంలో ఉన్నప్పటికీ ఆయన అందరికీ దగ్గరలోనే ఉంటాడు అని చెప్తున్నాడు. అంటే పరమపురుషుడైనటువంటి ఆ నారాయణుడు, ఆ పరమాత్ముడు, ఆ దేవదేవుడు ప్రతి జీవుని యొక్క బయట లోపల నివసిస్తూ ఉన్నాడని వేద సాహిత్యాలలో మనకి తెలియచేయబడుతుంది. అతడు ఆధ్యాత్మిక మరియు భౌతిక జగత్తు రెండింటిలోనూ ఉంటాడు. సో కనుకనే మనకి భౌతికంగా కనిపిస్తూ ఉంటాడు వివిధ అవతారాలలో. అలాగే ఆయన ఆధ్యాత్మికంగా ఈ మొత్తాన్ని వ్యాపించి ఉండి మనకి గోచరించకుండా, అంటే సాధారణమైనటువంటి ఈ ఇంద్రియ విషయాలకు గోచరించకుండా ఆయన ఉండడం జరుగుతూ ఉంటుంది. సో కాబట్టి ఆయన ఆధ్యాత్మిక మరియు భౌతిక జగత్తులో రెండింటిలోనూ కూడా ఆయన ఉంటాడు అని మనం తెలుసుకోవాలి ఇక్కడ. సో ఇక్కడ దీంట్లో చూపించినటువంటి విషయంలో ఇది పరీక్షిత్ ఆ ఉత్తర గర్భంలో, అభిమన్యుడి యొక్క భార్య అయినటువంటి ఉత్తర గర్భంలో ఉన్నప్పుడు ఈ పాండవులందరినీ సంహరిస్తాను అని దుర్యోధనుడి యొక్క మిత్రుడు, ఆ ద్రోణాచార్యుడి యొక్క పుత్రుడు బ్రహ్మాస్త్రాన్ని వదిలి పాండవులందరినీ సంహరిస్తాను అని చెప్తే అందరినీ, ఆ ఉప పాండవులు అంతకుముందే సంహరిస్తాడు. ఆ తర్వాత ఆ బ్రహ్మాస్త్రము ఉత్తర గర్భంలో ఉండేటువంటి పరీక్షిత్, అంటే ఆ బాలుడిని సంహరించడానికి వెళ్తే ఆ కృష్ణ భగవానుల వారు బయట ఉంటారట, బయట అందరికీ కనిపిస్తూ ఉంటుంది. అదే సమయంలో ఆ గర్భంలో, ఉత్తర యొక్క గర్భంలో వెళ్ళి ఆ బ్రహ్మాస్త్రం నుండి ఆ శిశువుని కాపాడడం కూడా జరుగుతుంది. ఆయన అంటే అందరి యొక్క హృదయాలలో లోపల మరియు బయట ఉంటాడు అనేటువంటి అంశాన్ని తెలుసుకోవచ్చు. ఇక్కడ ఉత్తర ఆయన్ని వేడుకోగానే ఆ గర్భంలో ఉండేటువంటి శిశువుని, పరీక్షిత్ని రక్షించడం జరిగింది అని చెప్తారు. అయితే ఇక్కడ జరిగినటువంటి అంశంలో ఈ లోపల ఉండేటువంటి బ్రహ్మాస్త్రం నుండి ఆయన్ని కాపాడినటువంటి దాన్ని తెలుసుకున్నటువంటి ఆ బాలుడు బయటికి వచ్చిన తర్వాత, నేను నా తల్లి గర్భంలో ఉన్నప్పుడు ఎవరు నన్ను రక్షించారు, రక్షించినటువంటి ఆ పరమాత్ముడు ఎవరు అని అందరినీ పరీక్షించి చూస్తూ ఉంటుంటాడట. అందుకే ఆయన పేరు పరీక్షిత్ మహారాజు అని పిలుస్తూ ఉంటుంది. సో ఈ విధంగా ఆయన భగవంతుడు ప్రతి జీవుడి యొక్క లోపల బయట ఉన్నాడు అని చెప్తూ ఉంటారు. ఇంకా చెప్తున్నారు ఆయన, అవిభక్తం చ భూతేషు విభక్తమివ చ స్థితం
భూత భర్తృత తద్జ్ఞేయం గ్రశిష్ణు ప్రభవిష్ణు చ. సో ఆయన విభజించుటకు వీలు లేనివాడు, అయినా సర్వ ప్రాణులలో వేరువేరుగా కనిపిస్తూ ఉంటాడు. ఆ పరమేశ్వరుడు సమస్త భూతాలకు సంరక్షకుడు, పోషకుడు, లయకారకుడు మరియు సృష్టికర్త అని తెలుసుకొనుము అని తెలియచేస్తున్నారు ఆ భగవంతుడిని గురించి. సో ఇక్కడ ఆయన మొత్తము వ్యాపించి ఉన్నాడు అంటే విభజించడానికి వీలు లేనటువంటి వాడు, అయినా సర్వ ప్రాణులలోనూ వేరువేరుగా, అంటే అందరి హృదయాలలోనూ కూడా ప్రతి జీవుని యొక్క హృదయంలో పరమాత్ముడుగా ఉన్నాడు అని చెప్పి, అంటే మరలా వేరువేరుగా ఉన్నటువంటి వాడు. ఆ పరమేశ్వరుడే సమస్త భూతములకు సంరక్షకుడు, అంటే సమస్త జీవుల యొక్క సంరక్షకుడు, పోషకుడు, లయకారకుడు మరియు సృష్టికర్త. ఈ సృష్టి మొత్తము జరగడానికి, ఈ విధంగా ఉనికిలో ఉండడానికి కారణము ఆయన అని తెలుసుకొనుము అని తెలియచేస్తున్నారు. ఇంకా చెప్తున్నారు, జ్యోతిషామపి తజ్జ్యోతి తమస పరముచ్యతే జ్ఞానం జ్ఞేయం జ్ఞానగమ్యం హృది సర్వస్య విష్టితం అంటున్నారు. ఇంకా అతడే సమస్త తేజోపూర్ణ పదార్థాలలో కాంతి మూలము, అజ్ఞాన అంధకారానికి అతీతుడు, అవ్యక్తుడు, జ్ఞానము మరియు జ్ఞానంతో తెలుసుకోదగినవాడు, జ్ఞానంతో పొందదగినవాడు అయి అందరి హృదయాలలో అధిష్ఠించి ఉన్నాడు. సో ఇంకా ఆ పరమాత్ముడి యొక్క తత్వాన్ని ఆయన తెలియచేస్తున్నారు. ఆ పరమాత్ముడు సమస్త తేజోపూర్ణ పదార్థాల అన్నింటికీ కూడా వాటి యొక్క తేజము రావడానికి కారణము, అంటే సూర్య చంద్రుల యొక్క ఆ ప్రకాశానికి కారణము ఆ పరమాత్ముడు అని తెలుసుకోమంటున్నారు. అలాగే అజ్ఞాన అంధకారానికి ఆయన అతీతుడు, ఆయన ఎక్కడ ఉంటే అక్కడ ఆ అజ్ఞానము ఉండదు అని చెప్తున్నారు ఆయన. అలాగే ఆయన అవ్యక్తుడు, వ్యక్తం కానటువంటి వాడు, అంటే ఆధ్యాత్మిక విషయాలు. అలాగే జ్ఞానము ఆయన, అదేవిధంగా జ్ఞానము మరియు జ్ఞాన విషయంతో మాత్రమే ఆయన మనము తెలుసుకోగలుగుతాము అని చెప్తున్నారు. జ్ఞానంతోనే ఆయనను మనం పొందగలుగుతాము. అందరి హృదయాలలో అధిష్ఠించి ఉన్నవాడు ఆ పరమాత్ముడు అని తెలియచేస్తున్నారు. ఇంకా మరి ఆ ఆత్మ మరియు పరమాత్మలను ఎవరు తెలుసుకోగలరు అంటే, ఆత్మ పరమాత్మలను గురించి వివరించి ఇక వాటిని ఎవరు తెలుసుకోగలరు అనేటువంటి అంశాలను ఈ శ్లోకంలో తెలియజేస్తున్నారు. ఇతి క్షేత్రం తథా జ్ఞానం జ్ఞేయం శోక్తం సమాసతః మద్భక్త ఏ తద్విజ్ఞాయ మద్భావాయోపపద్యతే. ఈ విధంగా క్షేత్రము, జ్ఞానము మరియు జ్ఞాన విషయమును నేను సమగ్రంగా తెలియజేశాను అని అంటున్నారు. ఇతి క్షేత్రం తథా జ్ఞానం జ్ఞేయం సూక్తం సమాసతః. సో కాబట్టి ఆయన అంటున్నారు, క్షేత్రము, జ్ఞానము మరియు జ్ఞాన విషయములను గురించి నీకు నేను సమగ్రంగా తెలియచేశాను. ఆ తెలియచేసినటువంటి విషయాన్ని కేవలము నా భక్తులు మాత్రమే దీనిని యథార్థంగా అర్థం చేసుకోగలరు. అలా చేసిన పిదప వారు నా దివ్య స్వభావముని పొందుతారు. సో ఈ చెప్పినటువంటి ఆ పరమాత్ముడు ఇప్పటి వరకు వివరించినటువంటి ఈ అంశాలను ఆయన మనకి మొదటి క్షేత్రం అంటే ఏంటి, దేహం అంటే ఏంటి, ఆ దేహాన్ని ఎరిగినటువంటి వాడు ఎవరు, జ్ఞానము అంటే ఏంటి, జ్ఞాన విషయాలు అంటే ఆ పరమాత్ముడు గురించి. సో వాటన్నిటి గురించి నేను సమగ్రంగా ఇప్పటి వరకు తెలియజేశాను అర్జున. ఈ విషయాలను ఎవరు యథార్థంగా అర్థం చేసుకోగలరు అంటే నా భక్తులు మాత్రమే, అంటే భక్తి భావనలో ఉన్నటువంటి వారు మాత్రమే ఈ విషయాలను యథార్థంగా అర్థం చేసుకోగలుగుతారు. అలా అర్థం చేసుకున్నటువంటి వారు నా దివ్య స్వభావముని ఖచ్చితంగా పొందుతారు అని చెప్తున్నారు. సో ఇక్కడ ఆ విషయాన్ని అర్థం చేసుకున్నటువంటి ఆయన యొక్క భక్తులు ఈ విషయాన్ని విని అర్థం చేసుకున్నటువంటి వారు సుఖముని ఆ 7 పగళ్ళు 7 రాత్రులు పరీక్షిత్ మహారాజుకి చెప్తూ ఉంటే ఆయన విని ఆ విషయాలను అర్థం చేసుకుని అవగాహన చేసుకున్నాడు. ఎందుకంటే ఆయన కూడా ఒక
భాగవతముడు కనుక ఆ విషయాన్ని అర్థం చేసుకుని విని శ్రవణం ద్వారా, శ్రవణానికి ఆయన ఎగ్జాంపుల్ అని చెప్పు, ఆ విధంగా ఆయన విని దాన్ని అర్థం చేసుకుని ఆ తర్వాత ఆ పరంధాముడి యొక్క స్వభావాన్ని పొందాడు అని చెప్తారు. ఇంకా చెప్తున్నారు, ప్రకృతి పురుషం చైవ విద్యనాదీవు భావపి వికారాం చ గుణాం చైవ విద్ధి ప్రకృతి సంభవాన్. భౌతిక ప్రకృతి జీవులు రెండూ కూడా అనాది అయినవి. అంటే ఈ భౌతికమైనటువంటి విషయము ప్రకృతి, అలాగే జీవులు అంటే ఈ క్షేత్రజ్ఞులు. సో జీవులు రెండూ కూడా అనాది అయినవి, అంటే సనాతనంగా ఉన్నవి అని తెలుసుకోవాలి అర్జున. వాటి యొక్క మార్పులు, భౌతిక గుణములు కూడా ఈ భౌతిక ప్రకృతి నుండి పుట్టినవి. సో సాధారణంగా మనం ఈ త్రిగుణాలు అవన్నీ కూడా ఆ జీవుడికి కలిగేటువంటి లక్షణాలు, స్వభావాలన్నీ కూడా ఈ భౌతికమైనటువంటి గుణాలు ఇవన్నీ కూడా ఈ భౌతికమైనటువంటి ప్రకృతి నుంచే వస్తూ ఉన్నాయి అని చెప్తూ ఉన్నారు. ఇంకా చెప్తున్నారు ఆయన, సమస్త భౌతిక కార్యములన్నింటికి ప్రకృతియే కారణము. సో ఈ భౌతికంగా జరిగేటువంటి కర్మలన్నింటికీ కూడా భౌతికమైన అంటే ఈ ప్రకృతియే కారణము కాగా, ప్రపంచమందలి సుఖ దుఃఖములను అనుభూతి చెందుటలో జీవాత్మయే బాధ్యతుడు అని చెప్పబడినది. ఎందుకంటే అతడు చేసుకున్నటువంటి కర్మానుసారంగా అతడు అవన్నీ కూడా అనుభవిస్తూ ఉంటుంటాడు. కాబట్టి భౌతిక ప్రపంచంలోనికి వచ్చిన తర్వాత ఆయన వాటన్నిటినీ అనుభవిస్తూ ఉంటుంటాడు. సో అందుకే ఇంతకుముందే చెప్పుకున్నాం, ఈ ప్రకృతి పైన ఆధీనం చలాయించాలి అనేటువంటి ఉద్దేశంతో జీవుడు ఉండడం ద్వారా ఈ కర్మక్షేత్రాన్ని పొందడం, అంటే ఎటువంటి క్షేత్రాన్ని పొందుతాడు అనేటువంటిది అతడి యొక్క కోరికలపైన, అతడు అంతకు ముందు చేసుకున్నటువంటి కర్మలపైన ఆధారపడి ఉంటుంది అని చెప్పుకోవడం జరిగింది. అలాగే జీవులలో వివిధ దేహాలు, ఇంద్రియాలు భౌతిక ప్రకృతి వలనే కలుగుతున్నాయి అని, 84 లక్షల వివిధ జీవరాశులు ఉన్నాయి అని మనకి తెలియచేయబడుతుంది. సో 84 లక్షలు అంటే ఇక్కడ 8.4 మిలియన్ల ఇవి జీవజాతులు ఉన్నాయి. అంటే 84 లక్షల జీవరాశులు ఉన్నాయి అని, ఇవన్నీ కూడా ప్రకృతి నుండి పుట్టినయే అని, ఈ దేహంలో లేదా దేహాలలో వసించాలనేటువంటి కోరుకునేటువంటి వివిధ ఇంద్రియ భోగాల నుండి ఇవి ఉత్పన్నమవుతున్నాయి అని తెలియచేస్తూ ఉన్నారు. సో ఈ బ్రహ్మ వైవర్త పురాణం ప్రకారంగా చెప్పబడినవి ఈ సృష్టిలో ఉండేటువంటి అంటే వివిధ రకాలైనటువంటి జీవరాశుల్లో 84 లక్షల రకాల జీవరకాలు ఉన్నాయని చెప్తారు. వాటిలో పద్మ పురాణం ప్రకారంగా 9 లక్షల రకాలు ఇది నీటిలో ఉండేటువంటి జల జీవులు అని చెప్తుంటారు. సో ఇవి 9 లక్షల రకాలైనటువంటి జీవరాశులు ఇవి నీటిలో నివసించేవి ఉన్నాయి అని చెప్తుంటారు. ఇక 20 లక్షల రకాలకు సంబంధించినటువంటి ప్లాంట్స్, ట్రీలు అంటే అచరాలు అని అంటాం కదా. సో అవి సాధారణంగా 20 లక్షల రకాలకు సంబంధించినటువంటి ఈ స్థావరాలు ఉన్నాయి అని చెప్తారు. స్థావర జీవులు ఉన్నాయి, స్థిరంగా కదలలేనటువంటి జీవులు 20 లక్షల రకాలైనటువంటి జీవులు, అంటే అవి ప్లాంట్స్ అండ్ ట్రీస్, మొక్కలు మరియు వృక్షాలు 20 లక్షల రకాలు ఉన్నాయి అని చెప్తుంటారు. అలాగే 11 లక్షల రకాలకు సంబంధించినటువంటి క్రిమి కీటకాదులు జీవులు ఉన్నాయి అని చెప్తారు. సో అదేవిధంగా 10 లక్షల రకాలకు సంబంధించినటువంటి జాతులు పక్షులు ఉన్నాయని చెప్తారు. సో ఇక 30 లక్షల రకాల చతుష్పాదులు జంతువులు, అంటే 4 పాదాలపైన కాళ్ళపైన నడిచేటువంటివి మొత్తము 30 లక్షల రకాలు చతుష్పాదులు ఉన్నాయని చెప్తుంటారు. సో అలాగే ఇక 4 లక్షల రకాల మానవ జాతులు ఉంటారు అని చెప్తుంటారు, వివిధ రకాలైనటువంటి. సో మనము ఈ భౌతిక ప్రపంచంలో మానవులంతా కూడా ఒకే విధమని అనుకుంటాం, కానీ ఆధ్యాత్మిక విషయాలలో 4 లక్షల రకాలకు సంబంధించినటువంటి
మానవ జీవితాలు, జీవరాశులు ఉంటాయి, జీవులు ఉంటారు అని చెప్తుంటారు. సో ఇంతకుముందు చెప్పిన ఇవన్నీ కూడా ఇక చెప్తున్నారు ఆయన. పురుష ప్రకృతిస్థో హి భుంక్తే ప్రకృతి జాన్ గుణాన్ కారణం గుణ సంగోస్య సద సద్యోని జన్మసు. ప్రకృతి అంటే భౌతిక ప్రకృతిలో స్థితమై ఉన్న జీవాత్మ ప్రకృతి త్రిగుణములను అనుభవించుచు జీవిత మార్గమును అనుసరించును. ప్రకృతి సాంగత్యమే జీవాత్మకు ఉన్నత మరియు అధమ జన్మలకు కారణమవుతూ ఉంటుంది. సో సాధారణంగా ఈ 84 లక్షల జీవజాతుల రకాల్లో చెప్పినటువంటి ఆ జంతువు అంటే అధమ జన్మ అనేటువంటిది సాధారణంగా ఈ నీటిలో నివసించేటువంటివి అధమ జీవులు అని చెప్తుంటారు. ఆ తర్వాత ఉభయచరాలుగా ఉండేటువంటి జీవులు అని చెప్తుంటారు. ఆ తర్వాత పక్షులు, ఆ తర్వాత జంతువులు, ఆ తర్వాత మానవులు. ఆ 9 లక్షల రకాలకు చెప్పబడినటువంటి మానవులు ఈ జీవరాశులలో ఉన్నత వర్గానికి చెందినవి అని చెప్తారు. సో ఈ మానవులే అంటే మానవ జన్మలో ఉన్నప్పుడు మాత్రమే మిగతా జీవులకు మనము భిన్నంగా ఆలోచన జ్ఞానాన్ని కలిగి ఉన్నటువంటి వారము అని చెప్తూ ఉంటారు. సో ఆయన చెప్తున్నారు ఇక్కడ, భౌతిక ప్రకృతిలో స్థితిపై ఉన్నప్పుడు జీవాత్మ ఈ త్రిగుణాలను అనుభవించుతూ జీవిత మార్గాన్ని అనుభవిస్తూ ఉంది. ఆ ప్రకృతిలోకి రావడము వలనే, ప్రకృతి బంధనము అవడం ద్వారానే బంధితమయ్యి ఆయన ఆ ప్రకృతి త్రిగుణ స్వభావం వలన ఆయన ఆచరించేటువంటి వారు చేసేటువంటి ఆ కర్మల ప్రకారంగా ఉన్నత జన్మనైనా లేదా అధమ జన్మనైనా పొందుతూ ఉంటాడు. వారి యొక్క కర్మలు ఆ విధంగా ఆ ప్రకృతిని తన ఆధీనంలో ఉంచుకోవాలనేటువంటి కోరిక, ఏ విధమైనటువంటి ఆధీనంలో ఉండాలి అనేటువంటి భావన ప్రకారంగా ఉంటాడో అదే రకమైనటువంటి ఈ జీవరాశిలో జన్మించడం జరుగుతూ ఉంటుంది అని చెప్తుంటారు. ఇంకా చెప్తున్నారు, దేహంలోనే ఆ సర్వోన్నత భగవానుడు కూడా ఉంటాడు. అంటే ఇంతకుముందు చెప్పినట్లుగా ప్రతి ఒక్క జీవిలోనూ జీవుడు, ఆత్మ మరియు పరమాత్ములు ఇద్దరు కూడా ఉంటుంటారు. అలా దేహంలోనే ఆ సర్వోన్నతమైనటువంటి ఉన్న పరమాత్ముడు, భగవానుడు కూడా ఉంటాడు. ఆయన సర్వ సాక్షిగా ఉంటాడు. అంటే ఇక్కడ జరుగుతున్న ఈ ప్రకృతి త్రిగుణాల ప్రభావంతో ఆ జీవుడు చేసుకుంటూ పోయేటువంటి తన యొక్క కర్మలకు అన్ని జీవుల యొక్క కర్మలు, వారు చేస్తుండేటువంటి కర్మలకు సాక్షిభూతంగా చూస్తూ ఉంటుంటాడు అని చెప్తూ ఉంటారు. సో ఆయనే సర్వ నియామకుడు, ధరించి పోషించేవాడు, అలౌకిక భోక్త, సర్వోత్కృష్ట అధికారి మరియు పరమాత్మ అని చెప్పబడతాడు అని ఇక్కడ సో ఆయన్ని చెప్తున్నారు. ఉపద్రష్టానుమంతా చ అంటే ఇక్కడ ఆ దేహంలో ఆ ఆత్మతో పాటుగా పరమాత్ముడుగా ఉండేటువంటి వాడు అక్కడ జరుగుతుంటే, అంటే ఆ ఆత్మ తన ప్రకృతి బంధితమై ఆ ప్రకృతి త్రిగుణాల ప్రభావం వలన తను చేస్తున్నటువంటి అన్ని కర్మలకు కూడా సాక్షిభూతంగా ఉంటాడు అని. అలాగే భర్త, భోక్త, మహేశ్వరం అంటే ఆయన ఈ పోషించే అంటే సర్వ నియామకుడు, ధరించేవాడు, పోషించేటువంటి వాడు అని ఆయన. అదేవిధంగా అలౌకిక భోక్తని, సర్వోత్కృష్టమైనటువంటి పరమ పురుషుడు ఆయన. సో కాబట్టి ఆయన్ని సర్వోత్కృష్టుడు అయినటువంటి అధికారి పరమాత్ముడు అని చెప్పబడుతున్నాడు అని చెప్తున్నారు. ఇంకా చెప్తున్నారు, యయేవం వేత్తి పురుషం ప్రకృతించ గుణై సహ సర్వతా వర్తమానోపి నసభూయో విజాయతే. సో ప్రకృతి, జీవాత్మ మరియు ప్రకృతి త్రిగుణాల మధ్య సహచర్యములను గురించి యథార్థమును అర్థం చేసుకున్న వారు మళ్ళీ ఇక్కడ పుట్టరు. వారి ప్రస్తుత పరిస్థితులు ఎలా ఉన్నా వారు విముక్తి చేయబడతారు. సో ఆయన చెప్తున్నారు, ఇక ప్రకృతి, జీవాత్మ మరియు ప్రకృతి త్రిగుణాల మధ్య ఉండేటువంటి ఆ సహచర్యము, వాటి మధ్య ఉండేటువంటి సంబంధాన్ని ఎవరైతే యథార్థంగా అర్థం చేసుకుంటారో అటువంటి వారు ఇక మళ్ళీ ఈ జనన మరణాలకు కారణమైనటువంటి తాత్కాలికమైనటువంటి ఈ
దుఃఖాలయమైనటువంటి ఈ భౌతిక ప్రపంచంలో వారు మరలా రారు. ప్రస్తుత పరిస్థితి వారికి ఎలా ఉన్నా ఎప్పుడైతే ఈ విషయాలన్నీ కూడా భగవద్గీత వంటి ఆధ్యాత్మిక గ్రంథాలను అధ్యయనం చేసి ఆ విషయాలను ఎవరైతే అర్థం చేసుకుంటారో, అలా అర్థం చేసుకున్నటువంటి వాడు మరలా ఈ భవబంధనాలకు కారణమైనటువంటి ఈ ప్రకృతిలో వాడు జన్మించడు అని చెప్తూ ఉన్నారు. ఇంకా చెప్తున్నారు ఆయన, ధ్యానేనాత్మని పశ్యంతి కేచిదాత్మానమాత్మనా అన్యే సాంఖ్యేన యోగేన కర్మయోగేన చాపరే. ఇంకా ఆయన చెప్తున్నారు, కొందరు ధ్యానం ద్వారా తమ హృదయంలో ఉన్న పరమాత్మను దర్శించడానికి ప్రయత్నిస్తారు, మరియు ఇతరులు దీనిని జ్ఞాన సమపార్జన ద్వారా పొందడానికి ప్రయత్నిస్తారు. ఇంకొందరు ఈ విజ్ఞానమును కర్మ మార్గము ద్వారా సాధించడానికి ప్రయత్నం చేస్తారు అని ఆ వివిధ రకాలుగా భగవంతుని ఆ పరమాత్ముని పొందేటువంటి వారు, కొందరేమో ధ్యానం చేయడం ద్వారా పరమాత్ముని చేరుకోవడానికి ప్రయత్నం చేయగా, కొందరేమో ఈ ఆధ్యాత్మిక విషయాలను అవగాహన చేసుకుని ఆ జ్ఞానాన్ని సమపార్జించడం ద్వారా ఆ భగవంతుణ్ణి చేరుకోవడానికి ప్రయత్నం చేస్తారు అని, మరికొందరేమో వారికి అనుసరించబడినటువంటి ఆ కర్మ మార్గాలని అనుసరించడం ద్వారా వారి యొక్క విద్యుక్త ధర్మాలను నిర్వర్తించడం ద్వారా ఆ పరమాత్ముని చేరుకోవడానికి మార్గాన్ని అంటే పరిశ్రమిస్తూ ప్రయత్నం చేస్తూ ఉంటుంటారు అని తెలియజేస్తున్నారు. ఇంకా కొందరు ఈ ఆధ్యాత్మిక మార్గమును గురించి తెలియని వారు, అంటే ఆధ్యాత్మిక విషయాలు వారికి స్వతహాగా తెలియనప్పుడు వాటి గురించి వేరే వారి దగ్గర విని అంటే శ్రవణం చేయడం ద్వారా ఆ సర్వోన్నత భగవానుని ఆరాధించడం మొదలు పెడతారు. కొంతమంది ఆ కొన్నిసార్లు మనం భగవంతుని గురించి విన్నట్లయితే ఆ విన్ని ఆయన యొక్క మహిమలు తెలుసుకోవడం ద్వారా ఆయన్ని మనము భక్తితో వేడుకోవడము ప్రారంభిస్తూ ఉంటుంటారు. సో ఇలా భక్తి అంటే మొదలు పెడతారు అని, ఇలా భక్తితో మహాత్ముల దగ్గర శ్రవణం చేయటం చేత వారు క్రమక్రమంగా ఈ జనన మరణ సాగరాన్ని దాటగలుగుతారు. అంటే ప్రామాణికమైనటువంటి గురువుల ద్వారా అంటే మహాత్ముల దగ్గర వినడం ద్వారా, ఇంతకుముందు మనం చెప్పాం పరీక్షిత్ మహారాజు సుఖముని ద్వారా, అంటే జ్ఞానవంతుడైనటువంటి ఆ సుఖముని ద్వారా భాగవతమును విని ఆయన పరిపూర్ణతను సాధించడం జరిగింది. సో అదే విధంగా చెప్తున్నారు ఆయన, ఈ శ్రవణ మార్గమును కూడా వారికి ఏమీ ఆధ్యాత్మికం గురించి తెలియకపోయినా దీనిని వినడం ద్వారా కూడా ఆ ముక్తి పొందేటువంటి అవకాశం ఉంటుంది అని చెప్తూ ఉన్నారు. ఇంకా ఆయన చెప్తున్నారు, యావత్ సంధ్యాయతే కించిత్ సత్వం స్థావర జంగమం క్షేత్ర క్షేత్రజ్ఞ సంయోగాత్ తద్విద్ధి భరతర్షభ. ఓ భరతవంశీయులలో శ్రేష్ఠుడా, నీవు చూసు సమస్త చరాచర ప్రాణులు ఈ క్షేత్రము మరియు క్షేత్రజ్ఞుడి యొక్క కలయిక వలనే ఉన్నాయి అని తెలుసుకునము. సో సాధారణంగా మనం చూస్తూ ఉండేటువంటి ప్రతి జీవుని గురించి కూడా చూసినట్లయితే అందులో ఉండేటువంటిది ఏంటి, ఒకటి దేహము, రెండవది ఆత్మ. సో క్షేత్రము మరియు క్షేత్రజ్ఞుడు యొక్క కలయికే అని తెలుసుకొనుము అని తెలియజే. ప్రతిదీ జీవరాశి కూడా క్షేత్రజ్ఞుల యొక్క కలయిక ద్వారానే ఏర్పడుతుంది అని చెప్తూ ఉన్నారు. ఇంకా చెప్తున్నారు, సమం సర్వేషు భూతేషు తిష్టంతి పరమేశ్వరం వినశ్యత్స్వ వినశ్యంతం య పశ్యతి సపశ్యతి. సమస్త ప్రాణులలో వాటి ఆత్మతో పాటుగా ఉన్న పరమాత్మను చూసినవాడు మరియు ఆ రెండింటిని ఈ నశ్వరమైన శరీరంలో అనస్వరమైన వాటిగా చూచేవాడు నిజంగా చూచినట్లు. సో ఇక్కడ ఆయన ఇంకా చెప్తున్నాడు, ఈ సమస్త ప్రాణులలో ఉండేటువంటి జీవుడిని తో పాటుగా ఆ పరమాత్ముడు ఎవరైతే ఉన్నారో ఆయనను కూడా ఎవరైతే దర్శించగలుగుతున్నారో, అంటే అలా దర్శించి అంటే ఆత్మను పరమాత్మను, జీవాత్మ పరమాత్మ ఇద్దరిని కూడా దర్శించగలిగి ఆ దర్శించినటువంటి దానిలో ఇద్దరిని కూడా
శాశ్వతమైనటువంటి వారు అని, అలాగే ఆ ఉండేటువంటి క్షేత్రం ఏదైతే ఉందో అది అశాశ్వతమైనది అని, అంటే క్షేత్రానికి క్షేత్రజ్ఞుడు సర్వక్షేత్రజ్ఞులను భిన్నంగా చూసి అందులో ఉండేటువంటి క్షేత్రజ్ఞుడు సర్వక్షేత్రజ్ఞుడు ఇద్దరు కూడా అంటే శాశ్వతమైనటువంటి వారు, ఈ శరీరం నుండి వారు వేరు అనేటువంటిది ఎవరైతే అర్థం చేసుకోగలుగుతారో, అంటే ఈ రెండింటిని ఇక్కడ ఈ నశ్వరమైన శరీరంలో, నశ్వరం అంటే క్షీణించిపోయేటువంటి, నశ్వరము అంటే క్షీణించినటువంటి, సో ఆ పరమాత్ముడు అలాగే ఆత్మ పరమాత్మ ఇద్దరు కూడా శాశ్వతమైనటువంటి వారు అని ఎవరైతే చూడగలుగుతున్నారో అటువంటి వారు మాత్రమే ఈ యథార్థాన్ని దర్శించినటువంటి వారు అని చెప్తున్నారు. ఇంకా చెప్తున్నారు ఆయన, సమం పశ్యన్ హి సర్వత్ర సమవస్థితమీశ్వరం నహి నస్వాత్మనాత్మానం తతో యాతి పరాం గతిం. సో ఇంకా సర్వత్రా సమంగా ఉన్న పరమాత్మను ప్రతి ప్రాణిలో చూసేవారు తమ మనసుచే తమను తామే దిగజార్చుకోరు. ఈ విధంగా వారు పరమపదమును చేరుతారు. ఎవరైతే ఆ సర్వత్రా వ్యాపించి ఉండేటువంటి పరమాత్ముని ఆత్మతో పాటుగా ప్రతి అందరి హృదయాలలోనూ ఆ పరమాత్మను దర్శించుకోగలిగినటువంటి వారు, ఇక ఆ విధంగా ఎప్పుడైతే ఆ జ్ఞానము వారికి పొందుతుందో వారు మరలా ఈ మోహంలో పడరు. అంటే తమ మనసు చే తమను తామే దిగజార్చుకోరు, అంటే మరలా ఈ మోహానికి వారు గురికారు అని. సో ఆ విధంగా వారు జ్ఞానవంతులుగా ఉండి ఆ పరమాత్ముడి యొక్క పరమపదాన్ని చేరుకుంటారు అని చెప్తూ ఉన్నారు. ఇంకా చెప్తున్నారు ఆయన, భౌతిక ప్రకృతి చే సృష్టించబడిన దేహము చేతనే సర్వ కర్మలు చేయబడుచున్నవి అని, మరియు తాను అకర్తనని గాంచగలిగిన వాడు యథార్థంగా దర్శించగలుగుతాడు అని చెప్తున్నారు. అదేవిధంగా బుద్ధిమంతుడైన వాడు భిన్న దేహముల కారణంగా భిన్న వ్యక్తిత్వములను దర్శించుటను విరమించి జీవులు ఏ విధంగా సర్వత్రా విస్తరించారో గాంచినప్పుడు అతడు బ్రహ్మభావనను పొందుతాడు అని. సో ఈ భౌతికమైనటువంటి దేహాలకు ఆ దేహంలో ఉండేటువంటి ఆత్మకు ఉండేటువంటి భేదాన్ని తెలుసుకోగలిగినప్పుడు మాత్రమే, అదేవిధంగా ఈ ఆత్మ పరమాత్మలు ఏ విధంగా శాశ్వతంగా ఉంటున్నాయో సర్వత్రా విస్తరించి ఉన్నాయో అనేటువంటి అంశాన్ని ఎవరైతే తెలుసుకుంటాడో అటువంటి వాడు బ్రహ్మభావన స్థితిని పొందుతారు అని తెలియచేస్తున్నారు. ఇంకా చెప్తున్నారు, ఓ కౌంతేయ, ఆధ్యాత్మిక దృష్టిని కలిగిన వారు అవ్యక్తమైన ఆత్మను దివ్యమైనదిగాను నిత్యమైనదిగాను త్రిగుణాతీతమైనదిగాను దర్శింతురు. అట్టి ఆత్మ దేహంతో సంపర్కము కలిగి ఉన్నను కర్మ నొనరింపదు మరియు బద్ధము కాదు. సో కనుక ఇక్కడ ఆ ఆత్మ ఈ దేహాన్ని పొందడం ద్వారా, ఈ దేహం ద్వారానే ఈ ప్రకృతికి సంబంధించినటువంటి కర్మలన్నీ కూడా చేయబడుతున్నాయి అని చెప్తున్నారు. ఇక్కడ అదేవిధంగా ఆకాశము సర్వవ్యాపకము అయినను సూక్ష్మత్వము కారణంగా దేనితోనూ కలియదు. అట్లే బ్రహ్మభావన స్థితిలో స్థితమై ఆత్మ దేహమునంతటా నిలిచి ఉన్నను దేహంతో అది కలయదు. సో ఏ విధంగా అయితే ఆకాశం సర్వవ్యాప్తకమై ఉన్నప్పటికీ కూడా ఆ ఆకాశం దేనితో కూడా కలవదు. సో అదే మాదిరిగా ఈ దేహంలో ఉండేటువంటి ఆత్మ దేహాన్ని అంతటినీ ఉత్తేజం చేసి దేహమంతా కూడా అది చైతన్యాన్ని పరుస్తూ ఉన్నప్పటికీ ఈ దేహంతో అది కలిసి ఉండదు అని చెప్తున్నారు. ఈ దేహం ఎప్పుడైతే నశించిపోతుందో ఆ నశించిపోయేటప్పుడు ఈ దేహం నుండి ఆత్మ వేరవుతుంది. కాబట్టి ఈ దేహము నశించిపోయినప్పుడు ఆత్మ కూడా నశించిపోదు. అంటే ఈ దేహం వేరు ఆత్మ వేరు అనేటువంటి అంశాన్ని మనము తెలుసుకోవాలి అని చెప్తున్నారు. ఎందుకంటే ఈ దేహంతో కలిసిపోదు, ఈ దేహము క్షీణించిపోతుంది. ఆ తర్వాత అది ఆత్మ ఎప్పుడైతే ఈ దేహాన్ని వదిలివేస్తుందో మొత్తం కూడా క్షీణించిపోయి ఈ భూమి నేల అనేటువంటి ఆ మూలకంలో మరలా కలిసిపోతూ ఉంటుంది.
ఇంకా చెప్తున్నారు ఆయన, యథా ప్రకాశయత్యేకః కృత్స్నం లోకమిమం రవిః క్షేత్రం క్షేత్రీ తథా కృత్స్నం ప్రకాశయతి భారత. ఓ భారత, ఎలాగైతే ఒక సూర్యుడే సమస్త సౌర కుటుంబమును ప్రకాశింపచేయునో అలాగే ఒక్క ఆత్మయే మొత్తం శరీరమును ప్రకాశింపచేయును అని, ఆ ఎలాగైతే ఒక సూర్యుడి ద్వారానే లోకాలన్నింటిలో కూడా వెలుతురు లభిస్తూ ఉందో, అన్ని గ్రహాలలో ఆ వెలుతురు వస్తూ ఉంటుందో, అదే మాదిరిగా ఆత్మ, ఒకే ఆత్మ ఈ హృదయంలో ఉండి శరీరాన్ని మొత్తానికి కూడా చైతన్యాన్ని ఇస్తుంది అని, అంటే శరీరం అంతా కూడా యాక్టివ్గా ఉండే విధంగా చైతన్యాన్ని కలగజేస్తుంది అని తెలియజేస్తున్నారు. ఇంకా చెప్తున్నారు, క్షేత్ర క్షేత్రజ్ఞయోరేవం అంతరం జ్ఞాన చక్షుషా భూత ప్రకృతి మోక్షం చ ఏ విదుర్యాంతి తే పరం. ఇక ఆయన చెప్తున్నారు, ఈ యొక్క ఆత్మ యొక్క పరమ గమ్యమైనటువంటి విషయాన్ని తెలియచేస్తున్నారు. దేహము అంటే క్షేత్రమునకు, దేహము నెరుగువాడు అంటే క్షేత్రజ్ఞుడుకు గల భేదమును తన యొక్క దివ్య దృష్టి ద్వారా అంటే జ్ఞాన చక్షువుల చేత గమనించి భౌతిక ప్రకృతి నుండి విముక్తి పొందే పద్ధతిని తెలిసిన వారు పరమపదమును చేరుకుంటారు. సో ఆ ప్రతి జీవుడు యొక్క ఆ ఆత్మ యొక్క పరమ గమ్యాన్ని ఇక్కడ తెలియచేస్తున్నారు. ఏంటి అంటే ఇది ఈ క్షేత్రానికి, క్షేత్రంని ఎరిగినటువంటి వాడికి మధ్య ఉండేటువంటి భేదాన్ని ఆ ఆధ్యాత్మికమైనటువంటి చక్షువుల ద్వారా, నేత్రాల ద్వారా గమనించి భౌతిక ప్రకృతి నుండి, ఈ ప్రకృతి త్రిగుణాల నుండి విడిపడేటువంటి విషయాన్ని ఎవరైతే తెలుసుకోగలుగుతారో అటువంటి వారు ఈ పరమపదాన్ని పొందుతారు అని ఆయన తెలియచేస్తున్నారు. హరే కృష్ణ. సో ఈ విధంగా ఆత్మ యొక్క తన పరమ గమ్యాన్ని ఆ కృష్ణ భగవానుల వారు ఈ అధ్యాయంలో మనకు ముఖ్యంగా క్షేత్రము, ఆ క్షేత్రాన్ని తెలిసినటువంటి వారు క్షేత్రజ్ఞుడు, అలాగే అంటే ప్రతి జీవిలో ఉండేటువంటి క్షేత్రజ్ఞుడు, అలాగే ఆ అన్ని జీవులలో ఉండేటువంటి సర్వక్షేత్రజ్ఞుడైనటువంటి ఆ పరమాత్ముని గురించి జ్ఞానము అనేటువంటి విషయాలు, ఆ జ్ఞాన విషయము గురించి, అదేవిధంగా ఆ ఈ ప్రకృతి త్రిగుణాల నుండి ఏ విధంగా పడాలి అనేటువంటి అంశాలని, అలాగే ఆ జీవుడి యొక్క గమ్యము ఏమిటి అనేటువంటి అంశాలని కృష్ణ భగవానుల వారు ఈ అధ్యాయంలో మనకి వివరించడం జరిగింది. హరే కృష్ణ అండి. హరే కృష్ణ హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే